นัง มัคคัง อัตตกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะสัจจวัชเชนะ โสตถิเตโหตุสัพพะทา ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทาโสตถิภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทาโสตถิภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทาโสตถิภะวันตุเต ขอถวายพระพร กรมอุตุได้ประกาศบอกไว้ว่า ตั้งแต่เมื่อตะวันวามาจนถึงปัจจุบันนี้ แถวบริเวณวัดหนองตองใกล้เคียงรอบๆ ตะวามีฝนตกหนัก ตึงก๋างวันก๋างค่ำก๋างคืน เรียกว่าน้ำจ๋นปอจึ่งนอง ในลานวัดในข่วงแก้วเจ้าตังสาม ลมมาแรงเป๋นบางครั้งบางคราว อากาศก็ยังอบอ้าวอยู่ ฮ้อนอยู่ อุณหภูมิปัจจุบันนั้น 25 องศา ท่านผู้ฟังตังหลายทุกท่านทุกคน เมื่อตะวันวาตี้ผ่านมานี้ เปิ้นมีก๋านประชุมคณะสงฆ์จังหวัด โดยเจ้าคณะผู้ปกครอง มีเจ้าคณะจังหวัด ตี้ปรึกษาจังหวัด รองจังหวัด เจ้าคณะอำเภอ รองอำเภอ ตี้ปรึกษา และเลขานุการ ประชุมกั๋นตี้วัดสันปูเลย อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ วัดต้านครูบาน้อย แต่ว่าตะวานี้อาตมาลากิจ ตั้งแต่มีก๋านประชุมคณะสงฆ์ ผ่านเจ้าคณะจังหวัดมาหลายต๋นหลายองค์ ตี้บ่ได้ไปก็เมื่ออาพาธ ป่วยหนักไปไหนบ่ได้ แต่พอลุกเดินได้ก็ไป และมีตะวานี้ลากิจ เพราะลูกศิษย์ลูกหาตี้อยู่บ้านนาฟ่อน วัดนาฟ่อน เปิ้นตานก๋วยสลากประเพณี แล้วก็กำหนดไว้หลายเดือน สำหรับกำหนดเวลาประชุมคณะสงฆ์นั้นมันบ่แน่ว่าจะเอาวันไหนวันใด ตะวานี้ 8 โมงเจ๊า ก็เลยเดินตางไปอำเภอฮอด ไปวัดนาฟ่อน วัดนาฟ่อนนี่ญาติโยม เป๋นเขตตำบลบ่อหลวง ไปตางหนตางตี้ญาติโยมจะไปอมก๋อย ไปเถิงตี้ฮอดหอนาฬิกาก็เลี้ยวขวา ฮำฝนไป มันตกบ่นัก ตกมอกสุยสุยสุยเนี่ย ไปเถิงวัดนาฟ่อนก็ 10 โมงกว่า โอ้โห ญาติโยม ไปหันบ้านเปิ้น เมืองเปิ้น แหม ว่าเป๋นเมืองตวย เพราะปี้น้องนาฟ่อนเนี่ย พื้นฐานเป๋นลัวะ เป๋นลัวะ จั่งจะกิ๋นข้าวได้เปิ้นฮ้องกั๋น สมเต๊ะ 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 เนาะ ก็คือกิ๋นข้าว ตุ๊เจ้าวัดนั้น น้อยหนานมาอยู่กับอาตมาภาพจะเป๋น 20 กว่าคน ต่างก็ลาสิกขาบทออกไป ตี้ต๋ายก็ต๋าย ตี้ยังก็ยัง ก๋านก๋วยสลากเป๋นประเพณี สอบถามตุ๊เจ้าในตำบลนั้นว่า ทุกวัดกา เปิ้นก็ตอบว่ามีทุกวัดหลวงป้อ แต่ว่าคนนักคนหลายนี่ นาฟ่อนเนี่ยนัก กิ๋นตานนัก ก็เต้าตี้อาตมาภาพไปสัมผัสดู แต่ว่าร้านก๊าก็เยอะ ของขายก็แยะ ต่างคนก็ต่างเซาะว่าหากิ๋นอะเนาะโยมเนาะ คนเฮาขี้คร้านบ่ได้กิ๋นหรือวะ ต้องอิต้องหา ก๋านงานมีตี้ไหนก็เอาของไปขาย ข้าวต้มขนมกา ผ้ากาหยังกา สะปะสะเปด เรียงกั๋นสองตางตี้จะขึ้นไปบนวัด ดูแล้วเป๋นสิ่งตี้น่าดีใจ๋ ว่าคนเฮาเนี่ย ถ้ามีน้ำอดน้ำทน มีความตั้งอกตั้งใจ๋ทำงานทำมาหากิ๋น เลี้ยงชีวิต เลี้ยงครอบครัวของตั๋วเอง มันตึงบ่ต๋ายกั้น ไปนั่งขายหั้นก็บ่ได้นักก็ตึงได้น้อย ได้น้อยก็ได้นัก ทำดีกว่าบ่ได้ทำ ได้ดีกว่าบ่ได้ คนไปงานก๋วยสลากนี่มากหน้าหลายต๋า คนเป๋นปันๆ เปิ้นตั้งเต็นท์ยาวเหยียด ก๋วยสลาก โอ้โห มีเยอะ ตึงเส้นน้อยเส้นใหญ่เป๋นปันๆ เส้น หลังจากฉันเพลแล้ว เปิ้นก็มีก๋านฟังเตสน์ฟังธรรม อานิสงส์ตานก๋วยสลากภัต มีก๋านอุปโลกน์ บอกเส้นสลาก ญาติโยม กำนั้นมันเป๋นสลากเส้นเซาะหาก๋วย จะว่าวุ่นวะวุ่นวายก็ม่วนดี ตุ๊เจ้าตุ๊ขะโยมก็ตวยกั๋นไปเซาะหาก๋วยสลาก ไปต๋ามเบอร์ตี้นั่ง เปิ้นมีเถิงเบอร์ 1 เถิงเบอร์ 19 เพราะหมู่บ้านเปิ้นนัก หมู่บ้านเปิ้นหลาย แต่ก๋วยสลากนั้นส่วนมากก็ผ่านมาหลายวัดละ เปิ้นไปปู๋จามา เป๋นตี้ม่วนอกม่วนใจ๋ ดูศรัทธาญาติโยมไปกิ๋นไปตานกั๋น พร้อมเพรียงเรียงหน้ากั๋น วัดเปิ้นก็เหมือนทุกวัด ตั้งคณะกรรมการไว้เป๋นป๊อก เป๋นป๊อก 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 คือนาฟ่อนเนี่ยตานก๋วยสลาก นอกจากแจกเส้นสลากหื้อตุ๊เจ้าต๋นละแปดเส้น แปดเส้น เณรก็ดักกระเต้าตุ๊เจ้า 70 กว่าต๋น ทุกปี๋หักแล้วคงเหลือ ตุ๊เจ้าบอกว่า จะได้เงินเข้าวัดเนี่ยประมาณ 200,000 กว่า บ้านลัวะนะ ระหว่างเลือกเส้นฝนหยุด ฝนหยุดไปกำ ตมาออกจากนาฟ่อนมาบ่ายโมงกว่า มาเถิงสวนสน ฝนก็ลง ตกหนักก่อนจะเถิงอำเภอฮอด ญาติโยม ต้นกล้วยเปียกหมด ก่อนจะหำฝน คนขับรถก็ได้ไปเก็บดอก กั๋วสีมันตก ญาติโยมต้านผู้ฟังตังหลาย ไปตานก๋วยสลากตะวา ก็ยังมีผู้รับทราบใจ๋บุญ ร่วมทำบุญเป๋นเจ้าภาพ ซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ ไว้ห้องไอซียู โรงพยาบาลหางดง เป๋นต้นว่าพระพงษ์ศักดิ์ เจ้าสำนักวัดพระธาตุดอยเหลี่ยม อำเภอฮอด 1,000 ก๋องบุญ อุดมล่าจู 100 ก๋องบุญ ประนอมล่าจู 600 ก๋องบุญ สวัสดิ์ บุญยศักดิ์ 10 ก๋องบุญ สมชาย หัวจันตา 50 ก๋องบุญ จุมปีล่าจู 20 ก๋องบุญ ปู่ชัย 20 ก๋องบุญ ป้าเหรียญหนูสา 170 ก๋องบุญ นายหมนล่าจู 20 ก๋องบุญ คำน้อยล่าจู สามก๋องบุญ ป้าอินหนูสา 50 ก๋องบุญ ยุพินล่าจู 20 ก๋องบุญ บุญเพ็ญหนูสา 40 ก๋องบุญ คำมูลเมืองมา 20 ก๋องบุญ จำปาปุดคำ 20 ก๋องบุญ เปี้ยหนูสา 50 ก๋องบุญ สาครบุญมา 100 ก๋องบุญ ใยคงจันตา 20 ก๋องบุญ ปิ่นบุญมา 100 ก๋องบุญ สุจันตา 20 ก๋องบุญ จันล่าจู 20 ก๋องบุญ บัวคำหนูสา 100 ก๋องบุญ นายติ๋ว 50 ก๋องบุญ ญาติโยมตึงหมด ได้มาอยู่ 2,000 กว่าก๋องบุญ นี่ขนาดไปฮอดปู้นนะ ขออนุโมทนาต้านต่อสาธุเจ้าพงษ์ศักดิ์ ตลอดญาติโยม ตี้ได้ร่วมกิ๋นร่วมตาน ร่วมสร้างมหากุศลจ้วยชีวิตคน ซื้อเครื่องมือก๋านแพทย์ ไว้ห้องไอซียู โรงพยาบาลหางดง กลับมาเถิงวัดหำฝนมา ฝนตกบะบะบะ อาบน้ำอาบท่า หัวตึงได้หวี ก็มันตึงได้หวี แป้งตึงได้ตา นุ่งห่มผ้าเป๋นปริมณฑลก็ออกวัด ไปเตสน์เตสนาธรรมตี้บ้านป่าสักหลวง วัดป่าสักหลวง ตำบลสำราญราษฎร์ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ออกไปนี่ฝนน่ะบ่ค่อยมีละ ไปตี้ถนนอ้อมเมือง ถนนแห้งแก๊ก ไปเถิงบ่อสร้างลงมามิดมัด มิดมัด ไปเถิงป่าสักหลวง ญาติโยมก็นั่งพร้อมหน้าพร้อมต๋า คนตี้ต๋ายนั้นอายุได้ 71 ปี๋ ก็เตสน์เตสนาธรรมหื้อญาติโยมฟัง ขออนุโมทนาขอบใจ๋ในน้ำจิตน้ำใจ๋ของญาติของโยม ตี้ตั้งอกตั้งใจ๋ฟังเตสน์ฟังธรรม ด้วยความตี้เรียกว่าสงบทั้งกายทั้งวาจาจิตใจ๋ ต้องขอขอบใจ๋ต่อทุกคน ขอบใจ๋ต่อตุ๊เจ้าสุชิน วัดป่าสักหลวงเนี่ย มีตุ๊เจ้าอยู่ต๋นเดียว เน้นมีสักต๋น น่าเป๋นห่วงมาก อาตมาจึงบอกญาติโยมว่า ของอย่างเนี้ยมันหายาก ตุ๊เจ้าต๋นเดียว เกิดตุ๊เจ้าต๋นนี้ ออกวัดออกวาไป วัดต้องก๋ายเป๋นวัดร้าง ขาดตุ๊ขาดเณร ฉะนั้นญาติโยม ปัญหาปัจจุบันเนี้ย มันก็เกี่ยวกับเรื่องในวัด บ่ค่อยมีตุ๊เจ้าอยู่ บ่ค่อยมีเณรอยู่ เฮาจะจ้วยกั๋นอย่างใด ฉะนั้นเมื่อบ่มีคนอยู่วัด วัดจะก๋ายเป๋นวัดร้างไป จึงขอฝากกับป้อออกแม่ออกเน่อ ระหว่างเตสน์เนี่ยก็ฝนลงห่าบ่เละบ่เล่น กำเดียวฝนเอื้อน อาตมาก็จบ หื้อปอนหื้อหยังก็กลับ มาเถิงวัดหนองตองตะวานี้ก็ 4 ทุ่มกว่า ท่านทั้งหลาย ก๋านหื้อตานนั้นน่ะ มันเป๋นก๋านต่อสู้กับศัตรูภายในของคน คือความขี้ตระหนี่ขี้เหนียว ตี้มันเกาะเป๋นสนิมด้านจิตใจ๋ สู้รบกับก๋านหื้อตาน เฮาจะหันได้คนบางคนจะกิ๋นจะตานนี่ โอ้โห ต้องต่อสู้ตั๋วกิเลสคือขี้เหนียวเนี่ย มัจฉริยะเนี่ย ความตระหนี่ขี้เหนียวเนี่ย ถ้าบ่แต๊บอกว่าบ่สามารถเอาชนะได้ มันบ่เหมือนกับสงครามภายนอก ตี้มาทำลายประเทศชาติบ้านเมือง ญาติโยมนั้นสู้กั๋นด้วยอาวุธ ด้วยปืน ด้วยระเบิด ด้วยอาวุธต่างๆ นานา แต่ความตระหนี่ขี้เหนียวนี่ ต้องสู้ด้วยน้ำจิตน้ำใจ๋ ต้องเข้มแข็ง ก็คือก๋านหื้อตาน อาตมามองญาติโยมเอาชนะศัตรูตั๋วกิเลสอันร้ายกาจ คือความตระหนี่ขี้เหนียวได้ ต้องขอขอบใจ๋เป๋นอย่างมาก เอาละ วันนี้อู้จ๋าไปมาเวลาปอสมควร อายุ วัณโณ สุขัง พลัง